พากันโกนหัวนาคซะ มื้อนี้โกนหัว ทั้งสี่นั่นแหละ หากับเณร มันยังอยู่บ่ล่ะเณร ส่วนอันอีเปรตกะโกนซะ เตรียมได้แล้วบ่ชุด ถ้ามีชุดแล้วก็เตรียม พอดีมีตัวแทนมาแล้วล่ะ โกนหัวนาค การบวชมันก็เป็นของทำได้ยากอยู่เด้ วันยากคักนั่นล่ะ ถ้าบ่มีภิกษุนักบวชรักษาคำสอนพุทธเจ้าเอาไว้ มันบ่มีเลยล่ะ คำว่าพุทธศาสนา ซึ่งก่อนหน้านั้นมันมีอีกศาสนาสองศาสนา ก่อนพุทธศาสนาสิเกิดมา มันก็สูญหายไปแล้วนี่ ถ้าบ่มีคนทรงไว้สืบไว้ บ่มีคนรักษา หรือบ่มีศาสนบุคคลเอาไว้นี่ หายเลย นั่นแหละ บ่แม่นธรรมดาเด้ พุทธเจ้าเพิ่นก็ยกย่องเบิดนั่นแหละ ถ้าพวกเธอทั้งหลายมีศรัทธาในพุทธศาสนา ให้คำสอนแห่งเราตถาคต จงโกนผมและหนวดเข้ามาบวชในพุทธศาสนาเถิด ผู้ใดว่าเพิ่นบ่ย่อง เพิ่นก็ย่องเป็นไปตามลำดับ ลำดับตั๊ว เป็นไปตามสติปัญญา เป็นไปตามศรัทธาตั๊ว เมื่อยกย่องการบวชเข้ามาได้แล้ว เพิ่นก็สรรเสริญการฝึกหัดปฏิบัติ การเข้าถึงธรรมก็อีกระดับหนึ่งตั๊ว ได้ยินเขาเว้า พุทธเจ้าบ่ได้สรรเสริญนักบวช บ่แม่น เป็นหยังสิบ่สรรเสริญ ตัวเพิ่นเองก็ยังบวชแบบลักษณะนั้นซะก่อน จึงออกมาได้เด้ล่ะ นั่นแหละ มันก็เป็นคนละระดับกันตั๊ว คนบวชเข้ามาก็เป็นศาสนบุคคล ถ้าบ่มีบุคคลตัวอย่าง มันสิเอาไผมาเป็นตัวอย่าง สิได้นักบวชเป็นจั่งใดเนี่ย ทุกศาสนามันก็มีศาสนบุคคล เมื่อมีศาสนบุคคลแล้ว ศาสนสถานจั่งเกิดขึ้นมาทีหลัง อันเป็นวัดวาอารามนั่นแหละ ศาสนสถาน ศาสนวัตถุต่างๆ ก็งอกขึ้นมาเรื่อยบัดนี้ คนก็เลยไหลไปนำวัตถุแหละเป็นส่วนมาก ศาสนบุคคล ถ้าเป็นพระพุทธเจ้าเพิ่นเป็นศาสนธรรมแล้ว เป็นศาสนบุคคล จั่งมามีศาสนสถาน แล้วจั่งว่าศาสนวัตถุ มันก็เป็นลำดับลำดับตั๊ว เห็นเขาพากันเว้า บ่ได้ย่องสรรเสริญนักบวชดอกว่าซั่น ก็ซั่นก็บ่ต้องบวช ผู้ว่าจั่งซั่น เบิ่งผู้ไปเทศน์ เบิ่งดูเรื่องนิพพาน ไปเทศน์เรื่องนิพพานเบิ่งเด้อ ถ้าบ่บวชนั่น ไผสิเชื่อ ผู้ใดสิเอาอย่าง นั่นแหละ เว้าให้มันเป็นไปตามลำดับลำดับมันนะเว้ย มันมีศาสนาสองศาสนาที่มันสูญไปแล้ว ก่อนพุทธศาสนาสิเกิดอีก นั่นแหล้ว จั่งซั่น ศาสนาคริสต์ก็ยังเป็นศาสนบุคคลขึ้นมาเหมือนกัน อิสลามบุคคลคือกัน ซิกส์ก็เหมือนกัน หรือฮินดูเขาก็แต่งตัวของเขาในบุคคลแบบนั้นเหมือนกันตั๊ว เป็นธรรมดา สมมุติโลกก็เอาออกมาแบบนั้น นั่นแหละจั่งว่า เฮาสิบ่ตัดรอนเลยทีเดียว ก็ค่อยยกไปทีละอันทีละอย่าง บวชเข้ามาแล้วเขาก็ศึกษาพระวินัย ก็ตั้งแต่กี้มันก็บ่ทันได้มีเด้ล่ะพระวินัย เมื่อมีผู้ทำผิด บ่ควรต่างหาก คำว่าผิดนี่ พระอรหันต์ผิดบ่มีโทษดอก แต่ว่ามีแต่ควรหรือบ่ควร เหมาะสมหรือบ่เหมาะสม ในบุคคลผู้สืบทอดศาสนาคำสอน เป็นบุคคลตัวอย่าง เป็นบุคคลที่เอาเยี่ยงอย่าง เพิ่นก็จั่งมาค่อยบัญญัติเมื่อขึ้นภายหลังดอก บ่ทันได้มีตะกี้ คือการกินอาหารจั่งเหมือนกัน ตะกี้กินได้เบิดมื้อเท่าค่ำนั่นแหละ เมื่อมีโทษหลายอันหลายอย่างเกิดขึ้น ควรหรือบ่ควรหลายอย่างเกิดขึ้น เพิ่นจั่งค่อยบัญญัติไปเพื่อเกิดความเหมาะสมตั๊ว ตะกี้กลางคืนก็บุกเข้าไปโลดเด้ ในเฮือนในบ้านเขานั่น บางทีเขาก็อาบน้ำอยู่ บางทีเขาก็นอนนำกันอยู่ จั่งซี้ เพิ่นก็จั่งค่อยบัญญัติไปเรื่อยๆ ตั๊ว นั่นแหละ อย่าเว้าตัดรอนเลยทีเดียว บอกว่าค่อยๆ เป็นไป เมื่อมันภิกษุ ภิกษุณี ภิกษุสงฆ์สามเณรเกิดเป็นศาสนบุคคลมั่นคงถาวรโดยธรรมแล้ว เพิ่นจั่งค่อยบัญญัติพระวินัยภายหลัง จั่งค่อยๆ ได้รับศาสนสถาน ศาสนสถานก็คือวัดวาอาราม เป็นที่รองรับที่อยู่อาศัยของหมู่ภิกษุสงฆ์สามเณร จั่งศาสนวัตถุ คือสัญลักษณ์ จึงค่อยๆ ก่อเกิดขึ้น เป็นพระเจดีย์ เป็นเจดีย์ เป็นวิหารต่างๆ ตั๊ว นั่นแหละ นี่คือหลักการ หรือว่าเบื้องต้นมันซื่อๆ อันนั้นมันซื่อๆ ดอก แต่ทำความรู้สึกนั่นล่ะเวทนา มันจะเป็นเวทนานอก หมายถึงบ่ทันได้ไปถึงเรื่องของใจ แต่ว่าเวทนาทางกาย นิ่มๆ นวลๆ ที่ว่าให้ทุกคนทรงฌานเจริญฌาน โดยลมหายใจ อาศัยอาการปีติเกิดขึ้น ปีติเกิดขึ้น แล้วจับเอาความรู้สึกของปีติที่มันนิ่มนวลอยู่กลางหน้าผาก เรียกว่าอุณาโลมนั่นน่ะ จุดเดียว ทำความรู้สึกอยู่จุดเดียว อย่าหนีออกจากจุดนี้ อย่าคิดหนีออกจากจุดนี้ ถ้าคิดหนีออกจากจุดนี้ ความรู้สึกมันก็ไปอยู่นำผู้อื่น เดี๋ยวก็พอใจเขามั่ง บ่พอใจเขามั่ง นี่คือว่าผู้อื่นก็ดี ถ้ามันอยู่ในกายนะ ถ้ามันอยู่ในกาย ในความรู้สึกในกาย คือเฮาตั้งเอาไว้ เป็นฐานที่ตั้งแห่งจิต เป็นฐานที่ตั้งแห่งความรู้สึก เป็นวิหารธรรมก็ว่า เป็นการทรงฌาน เจริญฌาน เพ่งอยู่ในความรู้สึกเดียวนี่ก็ว่า ให้จิตตั้งมั่นอยู่หม่องเดียวก็ว่า เมื่อความคิดมันบ่หนีออกจากกาย กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง ทำความรู้สึกตัวอยู่จุดเดียว เฮ็ดไปจากนี้เท่าตาย มันเป็นหยังสิรู้บ่ได้ เรื่องของธรรม เรื่องของจิต มันก็ได้หลักจิตแล้ว เพราะธรรมทั้งเบิดรวมอยู่ที่จิต อยู่ในสัญญานี่ อยู่ในอารมณ์นี่ อยู่ในความรู้สึกนี่ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ถ้าบ่คิด บ่นึก บ่ปรุง บ่แต่ง ความรู้สึกมันสิออกไปหาผู้อื่นได้บ่ ความรู้สึก บาดนี้เอาความรู้สึกใหญ่ เป็นเรื่องของวิญญาณก็ว่า เป็นเรื่องของใจก็ว่า เป็นเรื่องของอาสวะก็ว่า เดียวกัน เป็นเรื่องของการไปข้องเกี่ยว คำว่าอาสวะ ถ้าความคิดของเฮาไปหาบุคคลที่รัก มันก็ข้องเกี่ยว ห่วงใย ผูกพัน หวังดี บุคคลที่เกลียด มันก็ผลักไส ผลักดัน อยากทำลาย อยากให้เขาฉิบหาย แน่ ความรู้สึกพอใจบ่พอใจมันก็ออกไปแล้ว ภพมันก็เกิดแล้ว แต่ว่าถ้าเข้าใจหลักจิต หรือความรู้สึกในกายเฮาเอาไว้นี่ ก็นั่นแหละหลักธรรม เหนือธรรมทั้งปวงอยู่หม่องนี้แหละ พอใจบ่พอใจเกิดบ่ได้ แต่เฮาอยู่นี่ เพราะว่าความคิดเฮาบ่ออก บ่ออกไปกังวล บ่ออกไปเร่าร้อน บ่ออกไปคิดนึกกับไผ นั่นแหละจั่งว่า ผู้ใดเข้าใจจิตได้ ผู้นั้นก็รู้ได้ล่ะ ว่าหนทางแห่งการสิพ้นทุกข์ พ้นจากการเวียนว่ายตายเกิดนี่เฮ็ดแบบใด ขอให้เฮาจ่ออยู่หม่องเดียวนี่แหละ จ่ออยู่ในความรู้สึกเดียว มันบ่ไปสุข มันบ่ไปทุกข์กับไผเด้ ถ้ามันอยู่ในความรู้สึกเดียว นิ่มนวลอยู่กลางหน้าผากหม่องเดียวนี่ ถึงว่ามันสิเคลื่อนไปบนกลางหัว ก็นิ่มนวลอยู่กลางหัว ถึงแม้นว่ามันสิเคลื่อนมา หรือมันปึ๊บขึ้นกลางอก ก็รู้หม่องกลางอก มันบ่ไปสุขไปทุกข์กับไผ อยู่กลางหัวมันก็บ่ไปสุขกับทุกข์กับไผ หมายถึงความรู้สึกในกาย อยู่คิ้วมันก็บ่ กลางหน้าผากเฮาเอง มันก็บ่ไปสุขไปทุกข์กับไผ นั่นแหละเอิ้นว่าได้แล้ว หลักใจ หลักธรรม อยู่ตรงนั้น ความคิดของเฮาบ่มีที่ตั้ง บ่มีที่หมาย บ่มีเป้าหมาย บ่มีจุดหมาย บ่มีไปหม่องอื่น บ่ไปหมายไปมั่น ยึดมั่นถือมั่นกับบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรื่องราวนั้น รูปรสกลิ่นเสียงมันสิเกิดมาจากไส เกิดขึ้นมาบ่ได้ ความรู้สึกเกิดบ่ได้ ภพเกิดบ่ได้ มันก็ดับ ดับความรู้สึก ดับความยินดี ความไปยินดีนั่นแหละ กับบุคคลสัตว์สิ่งของ ยินร้ายก็คือยินดีนั่นแหละ พอใจและบ่พอใจนั่นแหละมันยินดีมาถือเอา ถ้ามันอยู่ในกายเฉพาะ ความรู้สึกเดียวอยู่ในกายนี่ แน่ ความพอใจและบ่พอใจมันก็เกิดได้ เพราะว่ามันบ่คิด บัดนี้มันก็เหลือแต่ตัวรู้ ธาตุรู้อันเดียวหั่นแหละ รู้หยังก็รู้ถิ่ม รู้ปล่อย รู้วาง รู้บ่เอา รู้ในสิ่งที่มีอยู่ เห็นอยู่ ได้ยินอยู่ ได้กลิ่นอยู่นั่นแหละ บ่ว่าสิเป็นรู้โดยภายนอก อันตาดิบๆ ตาเนื้อๆ หูหนวก หูดิบๆ หูเนื้อๆ ได้ยินได้ฟัง ได้ฮู้ได้เห็นได้กลิ่นเนี่ย มันบ่คิดบ่นึกบ่ปรุงบ่แต่ง มันก็รู้อยู่ซื่อๆ ของมันแนวนั้น มันก็ว่าง มันก็ว่างของมันเอง ตัวอารมณ์มันเกิดบ่ได้ ภพมันก็ดับ นั่นแหละ นั่นแหละ เฮ็ดอยู่แค่นี้ บ่ต้องไปอิหยังมากมาย จุดเดียว ผู้ใดเข้าใจจิต ผู้นั้นก็เข้าใจการเวียนว่ายตายเกิดของตนนะ นั่นแหละ แต่ จั่งว่าเป็นหยังคือแนะนำให้มีเครื่องเล่นอันนั้นอันนี้ สั่งสมอันที่เป็นกุศล ให้มันมีกำลังเด้นั่น ให้จิต คำว่ากำลังแปลว่าให้มันตั้งมั่น บ่ให้มันไปคิดคว้าหาบุคคลนั้น สัตว์นั้น สิ่งของนั้น บ่ให้มันไปหาเรื่องราวภายนอก นอกนี่นอกจากกายนั่นเอง นอกจากกายตน มันอยู่บน อยู่ในจิตในใจในกายของเจ้าของเอง กายเวทนาจิต จิตอยู่ในกาย กายอยู่ในจิต อยู่ในนี่ ในความรู้สึกเพียงนี้อะ ความคิดเฮามันบ่ไปหาบุคคลสัตว์สิ่งของ บ่ไปหาบ้านหาเมือง บ่ไปปรุงแต่งเรื่องนั้นเรื่องนี้ มันก็เกิดมีกำลัง กำลังคือกำลังบ่คิดหลาย เป็นคนบ่เรื่องมาก ไม่เยอะ บ่แม่นเรื่องเยอะ เป็นคนบ่เรื่องมาก อยู่แล้วมันก็ค่อยตัดสั้นออก มันก็เห็นความเป็นเช่นนั้น มันก็เห็น คำว่าช่างมัน มันก็ค่อยฮู้ค่อยเห็นไป คำว่ามันก็เป็นของมันแบบนั้น เฮาไปปรุงแต่ง เฮาไปบังคับให้มันเป็นไปดังใจเฮา มันเป็นไปบ่ได้เลย มันก็ปล่อยของตัว นั่นแหละ ความคิดอยู่ในกาย ความคิดอยู่ในใจของเจ้าของแท้ๆ ยังบังคับยาก สิไปบังคับหยังกับผู้อื่น บังคับตนน่ะ นั่นแหละ จั่งว่าหากุศโลบาย ให้เล่นกระดาษออกจากผ้า ให้ฝึกคืบมือคืบแขน ให้ฝึกอธิษฐานจิต ให้ฝึกเอาตัวเองออกจากผ้า ให้ฝึกหลายๆ อันหลายๆ อย่าง โยกสั่นส่าย หมู่นี้ล้วนแล้วแต่เอาอาศัยกำลังฌาน ปีติอันเกิดจากจิตเพ่งอยู่ สมาธินั่นแหละ ให้มันตั้งมั่นนั่นเอง เมื่อมันวนสารวนอยู่ตัวนี้จนเกิดความเคยชิน เล่นไปเล่นมา เล่นมาเล่นไป มันก็เผลอแบบว่าบ่ไปนึกถึง เผลอบ่นึกถึงผู้อื่น สัตว์อื่น สิ่งของอื่น เรื่องราวอื่นๆ สุขกับทุกข์กับผู้อื่นมันก็เกิดบ่ได้ มันก็เหลือแต่อุเบกขาอยู่ในกายตนนี่ตั๊ว นั่นแหละ ฝึกไปโลด เฮ็ดไป บ่ต้องไปเฮ็ดหยังมากดอก เอาอยู่แค่นี้แหละ อันอื่นๆ ของแถม ของแจก ของแถมมันมีมาเองดอก นั่นบ่แม่นจุดหมายเด้นั่นน่ะ เป็นของสมควรละซ้ำเด้ อันพวกของแถม เห็นนิมิตต่างๆ เห็นดวงไฟ เห็นเทวดาอินทร์พรหม เห็นนั่นเห็นนี่ ถือว่าเป็นของเล่นของแถมซื่อๆ นั่นแหละ เหมือนกับเฮาผ่านประสบการณ์ชีวิตมาแล้ว ผู้นั้นตาย ผู้นี้ตาย เห็นผู้นั้น ฮู้จักผู้นี้ ผู้นั้นอยู่หั่น ผู้นี้อยู่นี่ อยู่นี่อยู่หั่น มันก็แค่นั้นแหละ ง่ายๆ บ่ต้องเยอะนะ เอา พอ